ఈ వైసీపీ ప్రభుత్వాన్ని కూల్చే వరకు జనసేన నిద్రపోదు. ఇప్పుడే నేను బయటికి వెళ్లి చూస్తే వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ప్రభుత్వాన్ని కూల్చేస్తానని చెప్పేసి ఒక మహానాయకుడు ఇప్పుడే మాట్లాడుతా ఉన్నారు అధ్యక్ష. ఈ మధ్య ఏదో ఢిల్లీ వెళ్తారంట అధ్యక్ష. అంటే ఢిల్లీ వెళ్ళి అంటే ఢిల్లీలో ఏముందో నాకు అర్థం అవుతుంది. ఢిల్లీలో ఉన్న ప్రభుత్వాలు వైఎస్ఆర్ కాంగ్రెస్ పార్టీని కూల్చేస్తాం, జగన్మోహన్ రెడ్డి గారిని జైల్లో నిర్బంధిస్తామన్న పార్టీలే కాలగర్భంలో కలిసిపోయిన అధ్యక్ష. ఈ కాంగ్రెస్ పార్టీ, తెలుగుదేశం పార్టీ రెండు కూడా ఢిల్లీ కోటనేటి కొన్నాం. జగన్మోహన్ రెడ్డి గారు ఢిల్లీ పోయి నువ్వేం చేస్తావు ఢిల్లీ పోయి అంట వైఎస్ఆర్ కాంగ్రెస్ పార్టీని, జగన్మోహన్ రెడ్డి గారి ప్రభుత్వాన్ని కూల్చేస్తాం. ఇదేమన్నా సినిమా సెట్టింగా? ఇదేమన్నా నువ్వు సినిమాల్లో విలన్లు కొడతా ఉంటే సెట్టింగ్లు కూలిపోతా ఉంటాయి, అదేమన్నా అనుకున్నావా? కూల్చేయటానికి, పీకేయటానికి ఇది వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ప్రభుత్వం అధ్యక్ష. జగన్మోహన్ రెడ్డి గారు ఇది ఒక కోట. ఈ కోటని ఒక అంగుళం కూడా ఎవరు కూడా పెక్కిరించలేరు అని చెప్పేసి ఈ సభాముఖంగా చెప్తా ఉంది. ఈ వీడియో నచ్చితే ఓ లైక్ కొట్టండి, లేకపోతే కామెంట్ చేయండి. బట్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.